އަޅުގަނޑަކީ މި ދިގު ގޮތަށް ކިޔާކަށްނަމަ ފްރާންސް ޖޯސެފްގެ ދޮންތަކުރުގެ މުޙައްމަދުގެ އިބްރާހިމްގެ ޢަބްދުލް ޢަޒީޒް އިބްރާހިމް. ދެން މި ކަންތަކުގަ އަޅުގަނޑަށް އުޅެން ޖެހުނު ސަބަބަކީ ކުރިއްސުރެ ބަލައިގެން އަޅުގަނޑު ކުޑަކޮށް މި ކަހަލަ ކަންތަކަށް ލޯބިކުރަން. އެކަމު މި ޗާޓެއް މިގޮތަށް ކުރަހާލުމުގެ ފެނުނީ މި ރަށު އިސްމާލް އަޙްމަދު ގާޒީ ކަމަށް ހަސްކެ. އޭނަ އެއްކަލަ ތަރިކަ ކުރާނެ ކިޔާ ކުޑަކުޑަ ތަންކޮޅެއް މިހާކާ ހިސާބުން ކުރަހާލި. އެހެން އެއްޗެއް ފެނުނީ. ދެން އޭރަކު އެވަގުތަކަށް އެކަމަކަށް ޝައުގުވެރިކަމެއް ނެތް. ދެން މާ ފަހުން އެކަން ހަނދާންވެގެން ނެގިއިރު ހޯދާން އުޅެނިކޮށް ފެނުނު ކޯޓު ތެރެކޮށް. ދެން އަޅުގަނޑު ބޭބެ އާދަމް އިބްރާހިމް، މުދިން އާދަމް އިބްރާހިމް. އޭނައަކީ މިކަހަލަ ކަންތަކަށް ވަރަށް ބޮޑަށް ހަނދާން ބަހައްޓާ އެކަހަލަ ކަންތައް ކުރާ މީހެއް. ދެން އޭނަ ގާތު ވާހަކަ ދައްކައިގެން އޭނަ ބުނީ މިގޮތަށް ބަނައިގެން ހުރިހާ އެއްޗެއް ކިޔާދޭން. އޭރުގަ ތިބި ހުރިހާ ބޮޑެތި މީހުން ލައްވާ ދުރަށް ބޮޑު ބޭބެއާ، ބޮޑު ހަސަން ބޭބެއާ، ކޮއްކޮ ބެއާ، އަޅުގަނޑު ބައްޕަޔާ. އެހެންވީމަ އެ ވާހަކަ ކިޔާދޭން. ދެން އެ އަސްލަކަށް ބަލައިގެން އޭނަ ލައްވާ ކީ. ދެން އެ ރަށްރަށަށް ގޮސް ހުރި ތަންތަން ހޯދީ އެ ރަށްރަށަށް ގޮސްގެންނާ. ދެން އަދި ފޯނު ކޮށްގެންނާ. މިސާލަކަށް މި ދަރިފަސްކޮޅުގަ ފެންފުށީގަ، މާމިގިލީގަ، ދިގުރަށުގަ، ދަނގެތީގަ، މާލޭގަ، މާލެތޯ ހުރާގަ. ދެން އެހެން ވަރަށް ދުރަށް ފޯނުކޮށް ހަދައިގެން މެލޭޝިޔާ މިސާލަކަށް ޚަބަރު ނަގަން ޖެހުނު، މި މާލޭ ތިބި ދެ މީހުން ކުރެ އެކެއްގެ މައުލޫމާތު ނަގަން ޖެހުނު. ދެން ހުރާގެ ވެސް އެތާގެ ކައުންސިލާ ގުޅައިގެން، އެތާގެ އެންމެ ދޮށީ މީހާ ގުޅައިގެން. ދެން އެގޮތުން މި ކަން ކުރަމުން އައި. އަދި ދެން މި ފޮތެއްގެ ސިފައިގަ އެކުލަވާލަން މި ޖެހުނު ސަބަބަކީ މުޙައްމަދު އަޙްމަދު، ދަނގެތި މުޙައްމަދު އަޙްމަދު. އޭނާ ކައުންސިލަށް، އަތޮޅު ކައުންސިލަށް ހޮވާ ގޮނޑި އޭނާ އައިސް ވާހަކަ ދައްކަމުން ބުނީ، ތިމަންނާ މިކަމުގެ ތެރޭ ބޮޑަށް ވަންނަން މި އުޅެނީ ވެސް މި ތާރީހީ ވާހަކަކޮޅެއް ލިޔެލާ އަތޮޅުގެ މުހިއްމު ވާހަކަތަކެއް ލިޔެލާ ކަންތައް ކުރަން ބޭނުންވަނީ. ދެން ތިމަންނާ މެމްބަރުކަމަށް ހޮވިއްޖިއްޔާ އިރާދަކުރެއްވިއްޔާ ކަންތައް ކުރާނަމޭ. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑު ވަރަށް ތަރުހީބު ދޭ ކަމެކޭ. ދެން އުޅެނިކޮށް އޭނާ ހޮވިއްޖެ. މުޙައްމަދު އަޙްމަދު ހޮވުނީމަ ދެން އޭނާ އެގޮތަށް ދުރުވެއްޖެ ވާހަކަ ދައްކާ. ދެއްކީމަ އަޅުގަނޑު ބުނީ އަޅުގަނޑު ބޭނުން އެއްބާރުލުމެއް ދޭނަމޭ އަޅުގަނޑު. ދެން އޭނާ ބުނީ ތިމަންނާ ބަލާން ވަނީ ކުރީގަ ވެރިކަން ކޮށްފަ ތިބި މީހުންނާ އަތްތެރި މަސައްކަތް ކޮށްފަ ހުރި މީހުންނާ މިގޮތަށް ހުރި ކަންތައްތަކުގެ މީހުން ގާތު މައުލޫމާތު ނަގާ ފޮތެއް ހަދާށޭ. އަތޮޅު ހުރިހާ ރަށެއް އެއްކޮށްލައިގެން. ދެން ކޮންމެއަކަސް އެކަމާ އުޅެގެން މި އަތޮޅު ކޮމިޓީ ފަރާތުން އޭނާ ޗާންސް ދިނަމަ އެކަމާ އަނެއްކާ ދޭ އެހީތެރިކަމާ ފައިސާގެ އެކަހަލަ ކަމެއް ނުވޭ ބުނި. ދެން އެހެންވީމަ ތިމަންނާ އަމިއްލަ މި އުޅެނީ ދޫކޮށްލަން ހުރީމަ ހަސްކެން ވާހަކަ ދައްކާ ކައުންސިލްތަކާ ވާހަކަ ދައްކާ ކައުންސިލްތަކުން އެއްބާރު ލިބޭ ގޮތެއް ނުވިޔޭ. ކައުންސިލްތަކުން އެއްބާރު ލިބޭ ތިމަންނާ އެކަމަކު ތިމަންނާ ވެސް މިއުޅެނީ އެކަން ކުރެވޭތޯ އަދި ޚާލިދު ވެސް އެއީ މީދޯ މިހެން. ދެން އަޅުގަނޑު ފެށިގޮތަށް ނުހުއްޓި. ދެން އޭނަ މަސައްކަތް ކުރާން ވެގެން އައިސް މިރަށަކަށް ވާހަކަ ދެއްކިއިރު ކައުންސިލާ ގުޅިގެން މަސައްކަތް ނުކުރެވުނީ. ދެން އަޅުގަނޑު ހަމަ ފޮތެއްގެ ސިފައިގަ މަސައްކަތް ކުރަމުން ގެންދިޔައީ. ދެން އޭނަ ގެނެސް ދިނީ ތިން ފޯމު، ހަތަރު ފޯމު ކަންނޭނގެ. އެ ހަތަރު ފޯމުގަ އޮތީ ހޯދަން ވެ މައުލޫމާތު. ދެން އަޅުގަނޑު ހީވި ނަންބަރުތައް ޖަހާލެވޭ އެ މައުލޫމާތާ ގުޅޭ ގޮތަށް މި ފޮތެއް އެކުލަވާލާހެން ހެދީ. ދެން އޭނަ ކައިރި ޕޭޕަރު ދޭ ގޮތަކަށް ނޫން. މުޙައްމަދު މިކައިރި ދޭ ގޮތަކަށް ނޫން. ދެން އެހެން ފޮތް ހަދާ ގޮތުން ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް މި ފޮތް އެކުލަވާލެވިއްޖެ. އެކުލަވާލެވުނީމާ ދެން މި ޗާޓު ވެސް އެއްކަލަ މިތަނަށް ލީ. ދެން އިތުރު މީގެ ވަރަށް ގިނަ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. އެ ކުރިން ލިޔެފަ އޮންނަ ފޯމުގަ މިއޮންނަނީ ރަށުގެ މައުލޫމާތާ ކުރީގެ އާދަކާދަކާ ބެހޭ ހުރިހާ ވާހަކަތަކެއް ނަންބަރުތަކަށް ޖަހާފަ 50 އައިޓަމް. އެއަށްފަހު މިއޮންނަނީ ކުރީގަ ވެރިކަން ކޮށްފަ ތިބި މީހުންނާ އެމީހުންނަށް ދިމާވި ފަސޭ ހިތްހަމަޖެހޭ ކަންތައްތަކާ ދިމާވި ދަތި އުނދަގޫތަކާ މި އިތަން ބަޔާން ކުރާ އެއް ފޯމު. ދެން އެ ފޯމު ތެރެއިން އަޅުގަނޑުގެ ހުރިހާ ވާހަކަތަކެއް ހިއްސާ ހުންނާނެ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އެހެން ދަމުން ދިޔައިރު ތިރި ދެ ސިޓީއެއް އޮންނާނެ. އެއީ ގާނޫނަށް ގެންނަ ފެންނަ އިސްލާހަށް ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމް ހުޅުވާލި ފަރުސެއްގަ އަޅާފައި އެންމެ އިސްލާހަކާ މި ނަޝީދު ރައީސް މަޖިލީހުގެ ރައީސްކަން ހުންނެވިއިރު އެގޮތަށް ލިޔެވުނީ. އެގޮތަށް ހަދައިފައި ހެދިފަ މިއޮތީ. ދެން އެއާ ގުޅިގެން ހަމަ ދާ ހުރި ފޮތްތައް މިހިރީ. އެއީ ކުރީގެ ބައެއް އާދަކާދަ އެކެއް ދޭއް. މީ ހޯދި ހޯދުންތަކާ ލިބިހުރި މައުލޫމާތާ އަމިއްލަ ތަޖުރިބާ. މި ފޮތަށް އަޅުގަނޑު ކިޔަން. މި ހަދާފައި ފޮތަށް ކިޔަން. މީގަ ހުންނާނެ އެކަހަލަ މައުލޫމާތު. ދެން މި ކަންތައް ދިމާވި، މި ޗާޓާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަނީ މި ބުނެވޭ ގޮތުގަ އެއް ޒަމާނެއްގަ މި ފްރާންސްގެ ނަވެއް، ނުވަތަ ފަރަންސޭސިގެ ނަވެއް މި ފަޅުގެ މި ބޮޑުމިން ތެރޭގަ ކޮންމެ ހިސާބަކަށް އުޅުނު ކަމަށް ބުނޭ. ދެން ގިނަ މީހުން ބުނަނީ ކުޑަދޫ ކަޅާމިލި މަލަށޭ. އެއީ އެތާގަ ވަރަށް ބޮޑު ރާޅު އަރާ ތަނެއް ކަމަށް ހުއްޓޭ ކަނޑުވީމަ. ދެން އެތަން އެއްވެސް އަލާމާތެއް ފެންނާކަށެއް ނެތް އަޅުގަނޑު ހިސާބަށް ޖެހުނަސް. ދެން އެ ޖެހިގެން އެތަނުން މީހުންތައް އެތަނަށް މިތަނަށް އަރާ ދިޔުމާ މަރުވެ ދިޔުމާ ހިމެނޭ ކަމަށް ވަނީ. ދެން މިރަށަށް މި އެރީ މީހުން. އެއީ އެ ކިޔަނީ އޭނާ ކިޔާފަ ވަނީ ޖޯސެފް ކިޔާ މީހަކަށް. އޭނާގެ ދަރިއަކަށް ގެންނަ ކުޑަ ކުއްޖަކު، ފިރިހެން ކުއްޖަކު. ދެން އޭރު މިރަށަށް، އޭރު މިރަށަކީ މި އައްސުލްޠާނު އިބްރާހީމް ކަލާފާނު މައްޗަށް ވަގުފުކޮށް އޮންނަ މި ހަންޏާމީދޫ އޮންނަ ޒިޔާރަތް މައްޗަށް ވަގުފުކޮށް އޮންނަ ފަޅުރަށެއް ކަމަށް. އޭރުގަ މިރަށުގަ ދެން އައިސް އަރުވާ މި އޭރުގަ ލިޔުއްވައިގެން ތިބީސް އެ ރަށުގެ ބައެއް. އެ އާދަމް ތަކުރުބޭ ކިޔާ ބައެއް. އޭނާގެ ދެމަފިރިންނާ އޭނާ ކުދިންނާ. ދެން އެ ތާރީޚު ބުނާ ގޮތް. ދެން ދޫދޫ މަތިން ދެކެމުން އޮންނަ ވާހަކަޔާ މައުލޫމާތު ހުރި ގޮތް އެއީ. ދެން އެހެން އައިސް އުޅެނިކޮށް އެމީހުންނަށް ދެން ވަރަށް ބިރުގަނެގެން އުޅޭތާ ބޮޑު ފަރަންޖީ ބަޔަކު އަރާ އުޅެނީ. ދެން މި ތިބި ގޮތަށް އެއްކޮށް ދެން އެންމެ ބިރުނުގަންނަ ގޮތަކީ ތެމިގެން މި ހަތިޔާރެއް އެއްޗެއް ނެތް ހަމަ އެކަމު ތިބި. ދެން ކޮންމެވެސް ގޮތެއް މި ކާއެތިކޮޅު ދީގެން ހަދާ މަސައްކަތްކޮށްގެން. ދެން އެމީހުން މިކަލެ މީހުން މަދުކަމުގެ ވާހަކަ ދައްކާ ހީވާތީ މީހުން އަޅުގަނޑު ހަމަ ބޭރުކޮށްލެވޭތޯ. ދެން އެމީހުން ދައްކާ މި ބުނަނީ ދިގުރަށު ވަރަށް ގިނަ މީހުން އުޅޭ ތަނެކޭ ކިޔާގެން ވާހަކަ ދައްކާ. ދެން އޭގެ މި ހިނގާފަ ދެވޭނެ އެތަނަށް. ދިވެހިކަމެއް އެއްކޮށް ނުވެސް ދެމި ދެވޭނެ. އޭރު ހަމަ ހިނގާފަ އަޅުގަނޑު ވެސް މުޅިން ދަތުރު ކުރަނީ ހިނގާފަ. ދެން އެމީހުން އެރިގެން ދިޔަކަމަށް ވަނީ ދިގުރަށަށް. ދެން ދިގުރަށަށް ގޮސް އެރަށުގަ އުޅުނު ކަމަށް ވަނީ. އުޅެމުން ގޮސް އެތައް ދުވަހެއް ވީފަހުން ދެން ބަހާ އެއްޗެހި ދަސްވެ މިހާރު އެ ޖޯސެފަށް އެމީހުން ކީ ދިވެހި ނަމުން ޔޫސުފް ކަމަށް ވަނީ. ޔޫސުފް ކަމަށް ވަނީ. ދެން އެ ދޮންތަކުރު އޭނަ އޭރު ކުރިން ކީ ނަމެއް ނޭނގެ. މި މީހުން ދޮންކޮށް ހުންނާތީ ދެން ދިވެހި މީހުން ކިޔާ އެއްޗެއް ދޮންތަކުރު ކާ އެއްޗެއް ކިޔާ ތޯ. އެގޮތަށް އޭނަ ދޮންތަކުރު ކިޔާ ކަމަށް ވަނީ. ދެން އުޅެމުން ގޮސް އެއްކަލަ ވަކި ހާސަމަށް ފަހުން އެ ބައްޕަ، އެ ދޮންތަކުރުގެ ބައްޕަ ޖޯސެފް ނުވަތަ ޔޫސުފް ނިޔާވެއްޖެ. ނިޔާވިއިރު ދެން މީހުން ހުރީ ބޮޑުވެފަ މީހުން އިންނަވާނެ ތޯ. ދެން އެރަށުން މީހަކާ އިންނަން އޭނާ ގަސްތުގަ އުޅެން ފެށީމަ، އެރަށުގެ ޒުވާނުން ދެން އެކަމާ ދެކޮޅު ހަދާ. ހިތްހަމަނުޖެހިގެން އުޅެން ފެށީމަ މީނަ އެކަމާ ދެން ވީ ދެރަ އޭނާ ވީ ފޫހި. އޭނާ ދޫކޮށްލީ އެއްކަލަ ހިނގާފަ އާދެވޭ ކަމެއް އެނގޭތޯ މި ތެރެ. އެ އުޅުނީ ތިރަސް ބައެއް ދުވަސް އާދެ. ދެން އައިސްގެން މިރަށަށް އައިސް އެމީހުން ކައިރި ބުނި ތިމަންނަ ކަލޭ ބަހައްޓަން ބޭނުން ހެއްޔޭ؟ ދެން މި މީހުން ވަރަށް އުފާވެއްޖެ ދިވެހި އެނގޭ ދޯ. ޕޮޓްސިންގ ފިރިހެނަކު ލިބުނީ. މީހުން އާދަމް ތަކުރު ވަސްކޮށްފަ ހުރި. ދެން ރަށުގެ ރަށް ލިބިގެންނޭ މި ނަންގަތީމަ އެނގިލައްވާނެ ކަންނޭނގެ އޭރު މި އޮންނަ އެ ރަށްކަނި އެ ކިޔާ ރަށްކާމު ލިބިގެން ތިބެނެ ކާރިވާ، ކާރީގެ މާލިގަސް ވިއްކާ، ދަރު ކޮށާ، ދަރު ވިއްކާ، މި ޒާތު ކަންތައް ކުރާ، އެ ރަށުގެ ކަންތައް ކުރާ ތިބޭނެ. ދެން ރުއް އަރާ އިރުގަ ބައެއް ރުއް އަރާ ސަލާމް. އެގޮތުން ރަށުގެ މަސައްކަތް ކުރާ މީހުން ތެރޭ އޭނާ ވެސް ލައިގެން އުޅުނީ. އޭނަ ގެންގުޅުނީ. އޭރު ދެން އާދަމް ތަކުރުބޭ މުސްކުޅިވެފަ ވީމާއެކީ ދެން ތިބި އަންހެން ކުދިންތަކަކަށް ވަނީ މީހުން ގެނެން ތިބި. އެހެންވީމާ ރަނގަޅު މަސައްކަތް ކުރާ ބޮޑު މީހަކު ލިބުނީ. އެހެންވެގެން ވަރަށް އުފަލުން އާދަމް ތަކުރުބޭ ބަހައްޓާ އުޅެނިކޮށް ވީގޮތަކީ ދުވަސްކޮޅެއް ފަހުން އެތަނުން އެ ކޮންމެސް އަންހެން ކުއްޖަކާ މީނަޔާ ގަބޫލުވެގެން ހިތާވެގެން އުޅެން ފެށީ. ދެން އާދަމް ތަކުރުބޭ ވަރަށް އުފަލުން ގޮސް އެ ކުއްޖާ ދެވާފިޔޯ. ނުވަތަ ކާވެނި ކޮށްފި، ކާވެނި ކޮށްގެން ދެން އުޅެމުން ގެންދަމުން ދެރޭ. ދެން މިރަށު ތިބެގެން އެ މަސައްކަތް ކުރަމުން ގެންދި ކަމަށް ވަނީ. ދެން އަދި މާބޮޑަށް ހިތްބަރަށް ލިބިއްޖެ ތަނަކަށް ދާކަށް ބޭނުމެއް ނޫން. ދެން އެހެން އުޅެމުން ގޮސް އެމީހުން އޭނައަށް ލިބުނީ ފަސް ކުދިން ކަމަށް ވަނީ. އެ ދެމަފިރިންނަށް. އެ ފަސް ކުދިން މީގަ ބަޔާންކޮށްފަ މި އޮންނަނީ. އެ މި ކިޔަނީ ކަމަނާއަކާ، ކަމަނާ. ދެން މީނަ ކޯޗެއް؟ މީ ކޯޗެއް؟ މުޙައްމަދާ، ޙަލީމާޔާ، ޙަސަނާ، އާމިނާޔާ. މި ކުދިންކޮޅު ލިބުނު ކަމަށް ވަނީ. ދެން ލިބުނީ މި ވާގޮތަކީ މި ކަމަނާގެ ތިބި ދަރި މިތާގަ މި ހުންނަ ލިބާ. ދެން މި އިންނަނީ މި މުޙައްމަދު. މުޙައްމަދު ލިބުނު ކުދިންގެ ތެރޭގަ މި ހިމެނިގެން ވަންނަ ކުދި ދަރިފަސްކޮޅު. ދެން މި އިންނަނީ ޙަލީމާ، ޙަލީމާ ލިބުނު ކުދިން މި ބައިތެރެއިން ހަސަން މި އިންނަނީ. ދެން މި އިންނަނީ ޙަސަނު، ޙަސަނަށް ލިބުނު ކުދިންގެ ތެރެއިން މި ތިބި މައިސާ. ދެން މި އާމިނާޔާ ކުއްޖެއް ލިބުނު ކަމެއް ނޭނގޭ ބުނަނީ. އެމީހުން ބުނަނީ. ތާރީޚު ކިޔާ ގޮތުން ބުނަނީ ނުފެނޭ. ދެން މި ޗާޓު ދައްކާ ގޮތުން މި ތިބި ދަރިފަސްކޮޅު މިއަދާ ހަމައަށް އައިސް އޮންނަ ކަމަށް ވަނީ. ހަމަ އެ ދަރިފަސްކޮޅު ދެމިގެން އާ ގޮތަށް. މިރަށުގަ އަޅުގަނޑުމެން ހަނދާނަށް ޖެހުނުއިރު މި ދޮންތަކުރުގެ މަތިކޮޅު ނޫން ތިބޭނެ ދެ މީހަކު. އެ ބުނެވެނީ އެ ހަންޏާމީދުގެ ދަރިކޮޅު ހަސަން ހުސޭނުގެ، މި ކަޅު ހުސޭނުގެ އާބުކުރާ، ކަޅު ހުސޭނުގެ އާދަނާ. އެ ދެ މީހުން ކަމަށް ވަނީ. އެހެންވީމަ އެ ދެ މީހުން ނޫނިއްޔާ ހުރިހާ ސިންނާނެ މި ދޮންތަކުރު ދަރިކޮޅުން ގޮއްސާ ތިބި މީހުން އަސާރަ. އެހެން އަދި އަދަށް ދާންދެން ވެސް ހަމަ މިއޮތީ މި ދަރިކޮޅު މިހިނގާ ގޮތަށް ދެމިގެން ހަސިއްޔަ. ދެން އަޅުގަނޑު މި ސްޓޯރީ ގޮތުގަ މި ކިޔާލީ ދެން މަތިމަތިން ވާހަކަކޮޅު. މި ފޮތުގަ ލިޔެފަ ހުންނާނެ މިއޮއް ބުނަން ތަފްސީލު. ބޭނުމީ އެވެސް ކިޔާލެވިދާނެ. މި ދޮންތަކުރާ ދެން ބެހޭގޮތުން މައުލޫމާތު. ދޮންތަކުރަކީ ވަރަށް ފަންޑިތަ މޮޅު މީހަކަށް ވި. ދެން އޭނާގެ ބައްޕާގެ ފަރާތުން ކަމަށް ބުނެވެނީ އެ ފަންޑިތަ ކުރިވެގެން ދިޔައީ. އެ ދެން އެއްފަހަރަކު ވީގޮތަކީ އޭރު ބުނެފާނެ ވާހަކައެއް ކިޔަމުން އަންނަނީ ރަސްގެފާނު، އޭރު ހުރި ރަސްގެފާނު އާލާސްކަންފުޅަށް ޖެހިވަޑައިގަތީ. އެ ޖެހުނު އާލާސްކަންފުޅެއްގަ މިވަނީ އަރިކަށީގަ ހުދު ލައްގަނޑެއް ހުންނަނީ. ދެން އެކަމަށް ފެނިގެން ރަސްގެފާނަކަށް ކަންބޮޑުވެގެން އުތުރުގެ ފަންޑިތަވެރިންނާ މީހުން ގެނެސްގެން ފަންޑިތަ ހަދާ ބޭސް ހަދާ ނުވި. ދެކުނުގެ މީހުން ވެސް ގެނެސްގެން ވާހަކަ ދައްކަނިކޮށް، އެހެން ރަސްގެފާނަށް ޚަބަރު ލިބުނު ކަމަށް ވަނީ ދިއްދޫގަ ވަރަށް މޮޅު ފަންޑިތަވެރިޔަކު ހުންނަ ވާހަކަ. ދެން ބުނެވެނީ އޮޑި ކުޑަދޯނި ފޮނުވައިގެން ކާފަ ގެންދިޔަ ކަމަށް. ދެން ގޮސް ދެން ކާފަ އެތަން ދައްކާފަ ވިދާޅުވެއްޖެ ދޮންތަކުރާއޭ، މީ ކޮންކަހަލަ ކަމެއްކަން އެނގޭ ހެއްޔޭ؟ މި ކަމަށް މި ބަރުދާ ކުރެވިދާނެ ހެއްޔޭ؟ ވަސީވެދާނެ ހީވޭ ހެއްޔޭ؟ ދެން ދޮންތަކުރު ދެން ކާފަ ބަލާލާ ބުންޏޯ، ދަންނަވައިފިއޯ، އާދޭހޭ، އަޅުގަނޑަށް އެނގޭ މިހާރު އެ ގޮތް ވެސް އެނގިއްޖެ. ކޮން ކަމެއްކަން އެނގިއްޖެ؟ އިރާދަކުރެއްވިއްޔާ ރަނގަޅުވެސް ވާނެ މަސައްކަތް ކުރަން. ދެން ރަސްގެފާނު ބޭނުންފުޅުވެއްޖެ ކޮން ކަމެއްތޯ ބަލަން. ދެން ރަސްގެފާނު ވިދާޅުވެއްޖެ ކޮންކަހަލަ ކަމެއް ހެއްޔޭ މީ ދޮންތަކުރާއޭ؟ ތިމަންނާ ވަރަށް މަސައްކަތް ކޮށްފީމޭ. އެކަކަށް ވެސް ނުވެސް އެނގުނޭ، ގޮތެއް ވެސް ނުވޭ، ހަމަ ހުރި ގޮތަށް ހުންނަނީ. ދޮންތަކުރު ދަންނަވައިފިއޯ، ރަސްގެފާނޭ ތިޔައީ ބަޑިއެދުރު ކަލޭފާނުގެ ބަޑީ މުގުގަނޑު ވިއްދާލި ހުރި ތަނެކޭ ތިޔައީ. ދެން އެއީ ވަރަށް އެހެން ކަހަލަ ވާހަކައަކަށް ވެއްޖެ. ރަސްގެފާނު ހިތްޕުޅާ ހަމައެއް ނުވި މި ވާހަކަ. މި ގަބޫލު ކުރެވޭ ގޮތެއް ނުވި. ދެން ރަސްގެފާނު ވިދާޅުވެއްޖެ ދޮންތަކުރާ ތީ ކޮން ކަހަލަ ވާހަކައެއް ދައްކަނީ؟ ތީ މީހަކު އަޑުއަހާ ކަހަލަ ވާހަކައެއް ހެއްޔޭ؟ ނޫނީ ގަބޫލު ކުރާ ކަހަލަ ވާހަކައެއް ހެއްޔޭ؟ ދެން ރަސްގެފާނު މި ދޮންތަކުރު ކާފަ ދަންނަވައިފިއޯ ސާހިބު މަނިކުފާނު ބޭނުންފުޅިއްޔާ ލޮލަށް ދައްކާފާނަން މީ ތެދެއްކަން ނުވަތަ ނޫންކަން. ދެން ވިދާޅުވި އަޅެ ދައްކާބަލާށޭ. ދެން މި ކާފަ ދެންނެވި ކަމަށް ވަނީ އެހެން ވެއްޖިއްޔާ ތިމަންނާ ބުނާ ވަކި އެއްޗެއް ކޯޓް، ކަޅު ކޯޓަކާ، ބޮޑު ސުއްޓާއަކާ، ދެން ދުން އަޅާނެ އެއްޗިއްސާ އެއްޗެހި ހޯދާފަ ބަހައްޓާށޭ، ތިމަންނާ އަންނާނަމޭ ހަވީރު އިރުއޮއްސެން ވާއިރު. ދެން އެހެން ދަންނަވާފަ ދިޔަ ކަމަށް ވަނީ. ގޮސް ދެން ހަވީރު ވީމަ، އިރުއޮއްސެން ކައިރީމަ ދޮންތަކުރު އައިސް. ދެން އޭނާ އަރައިގެން އެއްޗެއް ގެނެސްގެން މި ރަސްގެފާނުގެ އެއްކަލަ ހެދުން ލައްވާފަ. ބުނަނީ ރަސްގެފާނުގެ އުނގުޅި އެއްޗެއް އުނގުޅާފަ. އޭރު އޮންނަނީ މިހާރު އޮންނަހެން މުޅި މިސާލަކަށް މިރަށް ވެސް ޖަންގަލި ނޫންތޯ އޮތީކީ. އޭރު ގަނޑުވަރުގެ ބިއްދޮށް ވެސް އޮތީ ޖަންގަލިސް. އެހެން އޮންނާތީ. ދެން އެއްކަލަ އިރުއޮއްސުނު ވަގުތު، މޫނު އަނދިރިކަން ޖެހުނޭ ކިޔާ ވަގުތު، ރަސްގެފާނު ވަލުދޮރާށި ބޭރަށް ކޮއްޕާލިޔޯ، ދޮންތަކުރު ފަހަތުގަ ހުރެ މި އެނގަޅާ، ބުރިކަ އެނގަޅާ. ކޮއްޕާލި ބަލާލި ތާ ގެލަ ގަސް ގަނޑާ އެއްޗެހި ކުކުޅާ ތި މީހުން އެތާގަ. އެތަނުން މި ފެންނަނީޔޯ ރަސްގެފާނަށް ފެނިވަޑައިގަތީޔޯ އެބުނާ ބަޑިއެދުރު ކަލޭފާނު ކޮނޑުމަތީގަ ބަޑި ބާއްވާލި ރަސްގެފާނާ ދިމާލަށް އަމާޒުކޮށް ހުންނެކޮށް. ދެން ރަސްގެފާނު ބިރުފުޅުން ހަޅޭއްލަވާނެ ދޮންތަކުރާ ތިމަންނާ ސަލާމަތް ކުރާށޭ. އެހެން ވިދާޅުވެފަ ދުއްވައިގަތީ. ތިމަންނާ މިހިރީ މިތާ. ކަންބޮޑުވާކަށް ނެތް، ތިހިރީ ސަލާމަތުންނޭ، ރަސްގެފާނު ތިހިރީ ސަލާމަތުންނޭ. މީ ދެން ރަސްގެފާނު އެދިވަޑައިގަތީމާ ތިމަން ދައްކާލީއޭ ދެން. ދެން އަވަހަށް އެތެރެއަށް ވައްދާފަ. ގަނޑުވަރު ތެރެއަށް ވެއްދީމާ މި ރަސްގެފާނު ދަންނަވަނީ ދޮންތަކުރާއޭ މީ ރަސްކަލެކޭ. ދިވެހިރާއްޖޭގެ ރަދުންނޭ ތިމަންނާ. އެހެންވީމަ ތިމަންނާ މިކަމުން ސަލާމަތް ކޮށްދިއްޔާ ދޮންތަކުރު ހިތުން ނުފިލާވަރު ކަމެއް ކޮށްދޭނަމޭ. ދެން ބުނީ ދެން އެހާ ކަންތަކެއް ނުދޭނަސް ތިމަންނާ އިރާދަކުރެއްވިއްޔާ ކަންތައް ކޮށްދޭނަމޭ، ފަސޭހަވާނެ. ދެން ބުނެވެނީ އެއްކަލަ ގަސްތަކުގަ ބަހައްޓާ ކޮންމެ ދުވަހަކު އިރުއޮއްސުނީމަ ދެން އަވަހަށް ދޭތެރެ. ކިޔެވިއްޖެ ކީއްޔޯ. އެތާ ދެން ބިރުގަތަކަސް ސިފައިން ނުގޮސް ވާކަށް ނެތް. އަނެއްކޮޅުން މީ ދޮންތަކުރު ބިރު ނުގަންނާކަން އެނގޭ. އޭނަ ކައިރި ހުރެއްޖިއްޔަކާ މީނާ ބިރު ނުގަނެ ސަލާމަތް ވާކަން އެނގިއްޖެ ފުރަތަމަ ތި ފެނިފަ ދޯ. ދެން އެތާ ބާންދެން ކޮންމެއަކަސް ތިން ރޭ ކިޔެވި ކަމަށް ވަނީ. އެބުނާ ކަޅު ފޭއްޔެއް ކޮޅުކޮށް ޖަހާފަ ކިޔަވާ އެއްޗެކޭ ބޯމަތިން އަޅާފަ އޭރު ހަދާ ގޮތެއް އެއީ އަޅުގަނޑު ހަނދާން ގޮސް ހަދާ. ދެން ތިން ރޭ ކިޔަވާފަ ގަނޑުވަރަށް ވައްދާ މިއްކަލަ ފޭލިގަނޑު މުޅި ގައިގަ އުނގުޅާފަ ފޮޅާލާފަ ދެން ގަނޑުވަރަށް ވައްދާ ވިދާޅުވި ދަންނަވައިފި. ދެން ރަސްގެފާނު ބައްލަވާލާށޭ. އެއްކަލަ ލައްގަނޑު ކޮބާތޯ؟ ދެން ރަސްގެފާނު ބައްލަވާލިއިރު ލައްގަނޑު ނެތޯ ފެންނާކަށް. ދެން ހައިރާންފުޅުވެ އުފަލުން ގޮސް ދޮންތަކުރާއޭ ބޭނުމޭ ކިޔާށޭ. ތިމަންނާ މިކަންތަކުން ފަސޭހަކޮށްދިނީމަ ވަރަށް އުފާވެއްޖީމޭ. އެހެންވީމަ ދޮންތަކުރު ވާނީ ތިމަންނާ ބޭނުމޭ ކިޔާށޭ. ދެން ކާފަ ދަންނަވައިފި އަޅުގަނޑުގެ ނެތޭ އެހާ ބޮޑު ބޭނުމެއް. އެހެނެއް ނުވާނެ. ބޭނުން ހުންނާނެ. ކޮންމެ އިންސާނެއްގެ ވެސް ބޭނުން ހުންނާނެ. ބޭނުމޭ ކިޔާށޭ. މީ ދިވެހިރާއްޖޭގެ ރަދުންނޭ. އަނެއްކާ ތަކުރާރުކޮށް ހަނދާންކޮށްދެނީ. ދެން އަޅުގަނޑަށް ވެއްޖެ ގަރުމަޑު ތެޔޮކޮޅެއް ދެވޭނެ ކަމެއް ރަނގަޅޭ. ދެން ރަސްގެފާނު ވިދާޅުވި ތިޔަ ބޭނުމެއް ނޫނޭ. ތިޔަސް ބޭނުމެކޭ އެކަމަކު ރަސްކަލެއް ކައިރީ ބޭނުމޭ ކިޔާ ކަހަލަ ބޭނުމެއް ނޫނެކޭ. ދެން އަނެއްކާ މި ކާފަ ހުރެފަ ދަންނަވައިފި ދެން ވިޔަ ތިލޯ ފޮތެއް ދެއްވާނެ ކަމެއް ރަނގަޅޭ، ތިލޯކޮޅެއް ދެއްވާށޭ. ދެން ރަސްގެފާނު ތިޔަވެސް ބޭނުމެއް ނޫނޭ. ދެން ކޮން ކަމެއް ތިމަންނާ ބުނާނީ ދެން؟ ދަންނަވާނީ ކޮން ކަމެއް ހެއްޔޭ ކާފަ ބުނަނީ؟ ބަލަ ދޮންތަކުރާއޭ މީ ރަސްކަލެކޭ ބުނަނީ ތިބެ. މީ ބުނަނީ ފަޅުރަށެއް ކަހަލަ ތަނެއް އެއްޗެއްގެ ވާހަކަ އެންމެ ކުޑަވެސް. އެހެން ބުނީމަ ރަސްގެފާނު ވިދާޅުވީމަ ހަނދާންވިޔޯ. އޭނަ އެއްކަލަ ދޭތެރެ ދަތުރުކޮޅެއް މިތާ މި އޮންނަ ދީދީ ފިނޮޅޭ ކިޔާ ފިނޮޅުގަނޑެއް. ދެން ގަސްފަޅާ ދެން ފިނޮޅުގަނޑެއް. ދެން ކާފަ އެތާ ރުން އަޅާގެން ރުން ކާށި އިންދައިގެން ރުން އަޅައިގެން ރުން ބޮޑުވަމުން ގޮސް އޭރު ހުރީ ދެން ކަނދުބޮޑު ދާ ހިސާބަށް އަރާފަ ކަމަށް މި ބުނަނީ. އެ ވާހަކަ ދެއްކި މީހުން ބުނަނީ. ދެން އެ ދޫދޫމަތިން ހިސާބު ހުންނަ ވާހަކަތައް މީ. އެ ހަނދާންވެގެން ކާފަ ދަންނަވައިފި، އާ، ރަސްގެފާނޭ އަޅުގަނޑު ހަނދާންވިއްޔޭ ވިދާޅުވީމަ އަޅުގަނޑުގެ މި ދިގުރާޅާ ދޭތެރޭ މި ދަތުރުކޮށް އުޅުނު ދުވަސްވަރު ތެރޭލާފަ. މި ފުރަތަމަ ސައީދީ ދުވަހަށޭ ދެން ދިގުރާށޭ. ދެން މިހާ އުޅުނު މިހާ ރައްޓެހިން ތިބޭތީ ދޭތެރޭގަ އަޅުގަނޑު ދަމޭ އުޅޭއިރު މި ފޮޅު ފިނޮޅުގަނޑު މިތާ އޮންނަ ތީތި ފިނޮޅޭ ކިޔާ ފިނޮޅު. އަޅުގަނޑު ވާނީ ރުން އަޅާފައޭ. ރުން އަޅައިގެން މިހާރު ބޮޑުވަމުން ގޮސް ކަނދުބޮޑު ދާ ހިސާބަށް އަރައްޖެހީމަ މި ރަށްގަނޑު އަޅުގަނޑަށް ލިބޭނެ ގޮތެއް ހައްދަވައިދެއްވާށޭ. އެ ވަރަށް ހެޔޮބޮޑު ކަމެކޭ. ދެން ރަސްގެފާނު އަންގަވައިގެން ގެނެސްގެން ލިޔާ މީހުން ގެނެސްގެން ފަތް ލިޔެ ދެއްވިޔޯ. މި އަލިފު ދާލު ދިއްދުއާ ދިގުރާ ދޭތެރޭގަ މި އޮންނަ ތީތި ފިނޮޅު. މި ދިއްދޫ އެދުރު ދޮންތަކުރު ހިބަ މި ވަގުފުގަ ދީފީމޭ. ދިވެހި ރާއްޖެ އިސްލާމްކަމަށް ހިނގާ ހިނދަކު ދޮންތަކުރުގެ ދަރި މިރިމިރިކޮޅަށް ދާންދެން މި ވަގުފުކޮށްދީފި، ވަގުފުކޮށްދީފި. އެކަހަލަ އިބާރާތަކުން ލިޔެފައި ކަމަށް ބުނަނީ. ދެން ދީފަ ދެން ވިދާޅުވެއްޖެ ފުރާންވީމަ އަންނާށޭ. ދެން ފުރާންވީމަ ކައިރީމަ ދިޔާމަ މި ރަސްގެފާނު ދެއްވިޔޯ މި ގަރުމަތެޔޮ މަނެކާ މި ތިލޯ މަނެކާ. މަނަ މި ކިޔަނީ ކޯއްޗެއްކަން އެނގިލައްވާތޯ؟ އޭރު ހުންނާނެ ތެޔޮ އެއްޗެއް ގެންނާނެ ޑަބި ޑަބި އަޅާގެން. މި ހުންނަ ފާރު ކޯއްޗެއް ބިސްކޯދު ޑަބިއާ ދޯ؟ އެޔަށް ކިޔާނެ ބައިމަނު ޑަބިއާ. އެ ދޭތީގެ މަނެވި. އެކަ އޭނަގެ އިންނާނެ ފޮށިގަނޑަކަށް ބަންދުކޮށްގެން މޯޅި. ފުރަތަމަކޮޅު މި ރާއްޖެއަށް މި ސާފު ތެޔޮ ނުވަތަ މި ކަރާސީނު ތެޔޮ ގެންނާއިރު ހުންނާނެ ޑަބިއެއް ގެނެސް. ދެން އަލިފާންކޮޅު މަތީ ބޭއްވި އޮޓަކް ކިޔާފަ ކަނޑާން ދާނެ. ދިޔާމަ ދެން އެއްޗަކަށް އަޅާގެން ގޭގަ ބަހާނެ. މާޓް އެކަންކަން އަޅުގަނޑަށް ފެނިފަވާ އެކަންކަމަސް. ދެން އެ ދެވައްތަރަކު ދެމަނާ، ދެން ހެދުމާ، ބައިވަރު އިނާމުތައް ދެއްވި ކާކުނީ. ދެން ހިފައިގެން އަސްލު ދެން ލިބެ ފޯދިގެން އެތާ، ދެން ބަކު ހޯދިފައި ތެން ގިޔާ. ދެން ފޯދިގެން އުޅެން ފެށީމަ އެއްކަލަ މީ ރަށެއްގެ އާދައިގެ ދެރަ މީހަކަށް މިކަހަލަ ކަމެއް ވީމަ، ލިބުނީމަ ދެން ކާރީ ތިބޭ ވަރަށް މޮޅެތި މީހުން ތިބޭ، ބޮޑެތި މީހުން. މި ވަރަށް ކުޑަ ރަށެއް. މަދު މީސްކޮޅެއް މި ތިބެނީ. އެމީހުން ކުޑަކޮށް އެކަމަށް ހަސަދަވެރި ރަށް ލިބިގެން، ކާށިތައް ލިބިގެން ހެދީމަ. ދެން އެކި އެކި ވާހަކަ ދައްކާ އަތޮޅުވެރިޔަކަށް އޭރު ހުރި އަތޮޅުވެރިޔަކަށް ދަންނަވައިގެން ކޮންމެސް މިތާ ގަޑުބަޑު ހަދާލައިގެން މި އެކަން އޭނަކަށް ނަގާ ގޮތަށް ވާހަކަ ދައްކާފިޔޯ. ދެއްކީމަ ދެން މި އަތޮޅުވެރި ވަޑައިގެން ވިދާޅުވި އެ ފަތް ދިވެހި ތިމަންނަ ބަލާލަން. ދެން އޭރު އޮތީ ދޮންތަކުރު ނިޔާވެގެން ދޮންތަކުރު ތިބި ކުދިން ތެރޭ އެންމެ މި އެކަހަލަ ކަންތައް ތެރޭ އުޅޭ އެ ބޮޑުގެ އެގެ ކިޔަނީ އުޅޭ. އަޅުގަނޑު މިހާރު އެގެ ހުރި މަރާމާތުކޮށްގެން ރާނަ މިހާރު އެއްކޮށް ރާނާ ހެރުނީ. އޭގެ މުހައްމަދު، ދޮންތަކުރު މުހައްމަދު. އެ ވާރިތައް ޖެހިފަ އޭރު ހުރި. ދެން އަތޮޅު ވިދާޅުވި ތިމަންނަ ފަތް ބަލާން، ފަތް ދައްކާ، ދިބަލާ ތިމަންނަ ކައިރި ބަލާލަން. ދެން އެހެން ބޮޑަކަށް އެކަމަކަށް ސަމާލުކަން ހުރެ ގެނެސް އަތޮޅު ވިދާޅުވި ދޭން ޖެހޭނެތާ ދޯ. ދެން އެވަނީ ތިމަންނަ ބަލާލަބަ ގެންނާނެ ކިޔާ. ހިފައިގެން ހުރީ އަތޮޅު އެކަނި ފަތް ހިފައިގެން. ދެން އެއްކަލަ މީހުންނާ ގުޅިގެން ގޮސް މި ފަތް ނަގާލީ ކަމަށް ފޮރުވީ ކަމަށް ނޭނގެ. ދެން ދުވަސްކޮޅަކުން އެއްކަލަ އަތޮޅު ހިނގާ ރަށަށް އައިމަ އެވާހަކަ ދެންނެވުނީ ދެން މިހާރު ތިމަންނަ ގާތު ގެއްލިއްޖެ. ދެން ކާމެން ހަދާނެ ގޮތެއް ނޭނގުނު ދޯ. މިހާރު މީ އަލިފްދާލު ދިއްދޫގައި މީހުން އުޅެން ފެށިފައިވާ ގޮތުން ކުރީ މީސް މީހުން ކައިރިން ވާރުތަވަމުން އައިސްފައިވާ ގޮތެއް. ދެން އޭގެ ތެރޭގަ މީނީ މި އެ ފަރަންސޭސި ނަމުގެ ވާހަކަޔާ މި އުޅުނު ތަންކަން ދައްކާ މީނަނީ ކުޑަ ދުވާ ދުވާނެ މިތަން ދައްކާ މަޖާ ދައްކާ މީނަނީ. އެ ދެން ވަރަށް މަދު ފޮޓޯގަނޑެއް މީގެ އިންނާނެ. ދެން މި މިރަށުގަ ތިހޭ ބަލާލާއިރު އެ ފެންނަ ގޮތް. އެ ހިސާބުގަނޑު ފެންނަ ގޮތް މިއޮތީ ދައްކާލަން. އެކަހަލަ މަދު ފޮޓޯކޮޅެއް މީގެ އިންނާނެ. ދެން ހަމަ އެ ވާހަކަތައް ދަމުން ދަމުން ގޮސް މި ނިންމާލާ މިއޮތީ. ދެން މިއަކު އަޅުގަނޑު ދަންނަވަން ގެންނަ ވާހަކަތައް ގޮސް މީގެ މި ހިސާބުގަސް. ދެން މި ހަމަ އިތުރު ބައިތަކެއް މި އޮންނަނީ. މީގެ ތެރޭގަ ދެއްކަ ސިޓީތަކާ އެއްޗިތައް އޮންނާނެ ލިޔެފަ. ދެން އަޅުގަނޑަށް މި މައުލޫމާތު ދިނުމުގަ އެންމެ އެހީތެރި އެންމެ މި އަޅުގަނޑަށް އެއްބަނޑު ބޮޑު ބޭބެ. ހާއްސަ ޝުކުރެއް ދައްކަން އަޅުގަނޑު. މި މަރުޙޫމް މުދިން އާދަމް އިބްރާހިމް. އެއީ މީކީ. ދެން މިކަންތައް ކޮށްދިނުމުގަ ދެން އަޅުގަނޑު ނަން މި ފައިސާ ގޮތުން އެހީތެރި މި އަބްދުﷲ މުޙައްމަދު. ދެން އެ އަނެއް ގޮތަށް މި މަސައްކަތް ކޮށްދިނީ އަންބަރު. އޭނާގެ ބޭނުމީ އޭނާގެ ފޮޓޯގަނޑު ޖަހާކަށެއް. އަޅުގަނޑު އޭނާ ތާރީފު މީގެ ލިޔެފަ އޮންނާނެ. ދެން އޮތީ އެ އަޅުގަނޑުގެ ދަރިކޮޅުގެ މީހެއް ހަމަ އަންބަރު ހުސޭން ކިޔާނެ. އޭނަ މިކަންތައް އަޅުގަނޑަށް ކޮށްދިނީ. ހިލޭ ސާބަހަށް. އޭނަ އަމިއްލައަށް ލިޔެ ހަދައިގެން މިކަންތައް ކުރީ ވަރަށް އުނދަގޫ ހާލެއްގަ އިނގޭތޯ ބޭފުޅާ. އެ ދިޔަ ރަމަޟާން މަހެއްގަ. ރަމަޟާން މަހާ ޝައްވާލް މަހާ އެއްކޮށް އަޅުގަނޑު އެއްކަލަ އޭރު މި މެސެޖު ކިޔާ ގޮތަށް ވޯކިޓޯކީ އޮންނަ ޒަމާނު. މިސާލު ތަންކޮޅެއް ކީމަ އެ ތަންކޮޅެއް ލިޔާނެ. އަޅުގަނޑު މިތާ ދެން ފޯނުން ދެއްކީމަ އޭނަ ލިޔަނީ ކޮމްޕިއުޓަރުން. އެގޮތަށް ގޮސް ކޮންމެ ދުވާލެއް އަޅުގަނޑުގެ ހާލަތު ހުރިގޮތުން އޭރުވެސް ލޮލުގެ ކަންތައް ބޮޑު ހީމަ ގަޑިއެއްގެ އިރު ދޮޅު ގަޑި އެންމެ ގިނަ ހިފެހެއްޓެނީ ކޮންމެ ދުވަހަކު. އެތަންކޮޅު ކިޔާލާފަ ދުވަހު ބަހައްޓަނީ. ދެން އަނެއްކާ އަނެއް ދުވަހު. އެގޮތަށް ހަދަމުން ގޮސް ރަމަޟާން މަސް ނިމިގެން ޝައްވާލު ބަޔަކާއެކު ގޮސް މި ފޮތް އެކުލަވާލެވުނީ. ކިހާ ދުވަހެއް ޖުމްލަ؟ ދެން ގާތްގަނޑަކަށް 60 މަހެއްހާ ދުވަހު. މި އެއްޗިތައް ހަދާ ނިމުނީ. ދެން އެއިން އެތާ ހުރެގެން އެއްކަލަ އެއްޗެހި ކޮމެންޓްކޮށްފަ ލިޔެފަ އަނެއްކާ އަޅުގަނޑަށް ފޮނުވި. އެއްކަލަ ކުށް ހުރިތޯ ބަލަން ހުންނާނެތާ ދޯ. ދެން އަނެއްކާ އަޅުގަނޑު އޭތި ހަދާފަ ގަނޑުތަކުން ހަދާފަ ފޮނުވި. ފޮނުވީމަ އަނެއްކާ ދެން ފޮތެއްގަ އެއްކޮށް ދެން އަނެއްކާވެސް ފޮނުވި. އެހާ ދިގު މުއްދަތަކަށް ދާންދެން މިކަން ކޮށްގެން މި އޮތީ. މި ދެން އެ ހިސާބުން ނިމިގެން ދެން ޖެހޭނީ ލޭއައުޓް ހަދަން މީހަކާ ހަވާލުކުރީ. އެވެސް ހަމަ އޭނާ ޚަރަދުގަ އަމިއްލަ އަޅުގަނޑު ކޮށްދިން ކަމެއް މީ.